శ్రీరాముని దయచేతను శ్రీరాముని దయచేతను నారూఢిగ సకల జనులు ఔరాయనగా ధారాళమైన పద్యములు నోరూర చవులు పుట్ట నుడివెద రామా నుడివెద రామా కైలేష్ భక్తి ఛానల్ ప్రేక్షక మహాశయులందరికీ పవన్ కుమార్ హృదయపూర్వక నమస్కారాలు తెలియజేస్తూ స్వాగతం పలుకుతున్నాడు. భాగవత పద్యాలు అందిస్తూ కృష్ణుడి పద్యం కాకుండా రాముడి పద్యం పాడారు ఏమిటి అని కొంతమందికి సందేహం కలగచ్చు. పోతన తన భాగవతంలో 12 స్కందాలు రచించాడు. ప్రతి స్కందాన్ని రామస్థుతితోనే ప్రారంభం చేశాడు. అది చివరి వరకు కొనసాగించాడు. అలా ఎందుకు చేశాడు అంటే భాగవతం వ్రాయమని పోతనకి కలలో కనిపించి చెప్పింది శ్రీరామచంద్రమూర్తే. అందుకే ఆ శ్రీరామచంద్రమూర్తి స్తుతిని చేస్తూ ప్రతి స్కందం రచిస్తూ వెళ్ళాడు. అందుకే కేబీసీ పవన్ కుమార్ కూడా ఈ మొదటి ఎపిసోడుని ఆ రామస్థుతితోనే ప్రారంభిస్తున్నాడు. ఇక ఈ కేబీసీ భాగవత పద్యాలలో ఎటువంటి విషయాలు ఉంటాయి, ఎలా ఉంటాయి అనేటటువంటి ప్రశ్న ఉదయిస్తుంది. పోతన గారి భాగవతంలో ఉన్నటువంటి సుప్రసిద్ధ పద్యాలను ప్రథమ స్కందం నుంచి మొదలుపెట్టి ద్వాదశ స్కందం చివరి స్కందమైనటువంటి ద్వాదశ స్కందం వరకు ఉన్నటువంటి సుప్రసిద్ధ పద్యాలను ఎంపిక చేసి అదే వరుస క్రమంలో మీకు అందిస్తోంది మీ అభిమాన కేబీసీ అంటే కైలేష్ భక్తి ఛానల్. మీరింతవరకు కేబీసీ భాగవత పద్యాలు మొదటి ఎపిసోడ్ విన్నారు. ఈ కార్యక్రమంపై మీ అమూల్యమైన అభిప్రాయాలు తెలియచేయండి. మీ స్పందనను మాకు ఎప్పటికప్పుడు తెలియచేస్తూ ఉండండి. మళ్ళీ కేబీసీ భాగవత పద్యాలు తరువాతి ఎపిసోడులో కలుసుకుందాం. అంతవరకు సెలవు. అందరికీ నమస్కారం. సర్వే జనా సుఖినో భవంతు. వాసుదేవాయ నమః. సర్వం కృష్ణార్పణం.